తిరుమలలో కురుస్తున్న కుండపోత వర్షానికి భారీగా వరద నీరు ప్రవహిస్తుంది. ఎటు చూసినా ప్రవహించే నీటితో పరిస్థితులు భయానకంగా మారాయి. కనుమదారులు వాగులుగా మారగా కాలినడక మార్గాలు జలపాతాన్ని తలపిస్తున్నాయి. ఘాట్ రోడ్లో విరిగిపడుతున్న చెట్లు, కొండ చర్యలతో పరిస్థితులు ప్రమాదకరంగా మారాయి. ఎప్పుడు లేనంతగా వైకుంఠ క్యూ కాంప్లెక్స్ సెల్లార్లోకి వరద నీరు చేరింది. గతంలో ఎన్నడూ లేనంతగా వరద నీటి ప్రవాహం భయాందోళనకు గురి చేస్తుంది. తిరుమాడ వీధుల్లో రహదారులు నీటితో చెరువులను తలపిస్తున్నాయి. మరోవైపు మొబైల్ సేవలకు అంతరాయం ఏర్పడంతో ఎక్కడ ఏం జరుగుతుందో తెలియని పరిస్థితి నెలకొంది. అటవీ ప్రాంతంలోని వరద నీరు నడక మార్గంలో మెట్ల వైపు ప్రవహిస్తుంది. అలిపిరి శ్రీవారి మెట్ల మార్గం జలపాతాలను తలపిస్తున్నాయి. ముందస్తు భద్రతా చర్యలతో నడక మార్గాలను మూసివేయడంతో ప్రమాదం తప్పింది. రోడ్లపై ప్రవహించే నీరు వాగులు, వంకలను తలపిస్తుంది. చెట్లు, మట్టి రహదారులపై కొట్టుకు రావడంతో ఘాట్ రోడ్ను మూసివేయాల్సిన పరిస్థితి ఏర్పడింది. తిరుపతికి వచ్చే వాళ్ళు ఎవరు రావద్దన్న. ఇక్కడ 2 కార్లు ఇరకపోయినాయి, ఒక కారు రగులుకుంది. తిరుపతికి వచ్చే వాళ్ళు ఎవరు రావద్దు. మధ్యన ఘాట్లో ఉన్నాము, 2వ టర్నింగ్లో. Please like and share, subscribe to BCN Telugu News. Please like, share and subscribe to BCN Telugu News.